네, 안녕하세요. 3일입니다. 우선 오늘 헤어TV 하게 돼서 너무너무 반갑고 여러분들 꼭 끝까지 지켜봤으면 좋겠습니다. 잠시만 해보겠습니다. 그렇게 눈물 짓지 마요. 내 맘이 좀 아프니까 억지로 미소 짓지 마요. 그런 널 참아볼 수 없어. 너만큼 나도 사랑해요. 조금만 더 기다려요. 이별이 아닌 걸 알잖아요. 시간은 빨리 올 거예요. 달콤했던 추억들과 행복했던 우리 둘만의 소중했던 이 시간을 영원히 간직해. 잠시만 기다려요. 잠시만 우리 위해. 여러분들이 보는 분이 바로 저의 춤입니다.